생활 속 기초 영어 단어 챕터 2 의상편 바로 시작하겠습니다. 와이쉬츠 블라우스 조끼 바지 팬츠 잠바 점퍼 스웨터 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 코트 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 원피스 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 턱시도 짧은 치마 치마 비옷 제복 유니폼 평상보 청바지 카디건 멜빵바지 수영복 속옷 운동복 스포츠웨어 조깅복장 조깅쑤 티셔츠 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 미니스커트 미니스커트 긴치마 long skirt 브래지어 속바지 양말 단추 지퍼 호주머니 생활 속 영어 단어장 의상 신발 신발 샌들 신뢰화 하우스 슈즈 슬리퍼 장화 부츠 높은 곱구두 하이힐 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 타나 구두 구두 운동화 하이힐 슈니커즈 스니커즈 스니커즈 슈니커즈 신발 걸창 Shoe insoles Shoe lace Shoe horn Shoe horn Shoe horn Chapter 2 to 3 Excessories Sunglasses Sunglasses Scarf Scarf 목도리 귀걸이 팔찌 발찌 반지 브로치 목걸이 내클래스 손수건 스토킹 머리핀 손목시계 wristwatch 벨트 벨트 넥타이 타이 타이 넥타이핀 타이핀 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 지갑 wallet 장갑 gloves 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 안경 glasses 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 핸드폰 cell phone cell phone 재주 셀 시청해주셔서 감사합니다. 진심어린 구독과 좋아요, 알림설정은 영상 제작에 큰 힘이 됩니다. 한 번씩만 눌러주세요. 다 már 다음 영상에서 만나요.